อดข้าว ปลายข้าว อันต้นนี้หยังดอกม่วงๆ เป็นยาวๆ พูดไหม เป็นเครือๆ บ่ อันเครือคือผัก อันผักถั่วแปบไง คือเครือถั่วแปบ จื้อ โอ้ย เช้าๆ แดดก็บ่มี ฝนก็สิตก ไปพาออกไปท่งออกไปนา ไปตัดอันใบข้าว ใบข้าวมันงามโพดพี่น้องจ๋า ไปโชเฟอร์ขับไป ผู้เว้าสิเว้า สวัสดีพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนค่ะ ยินดีต้อนรับเข้าสู่เมียฝรั่งเยอรมันวิไลแม็กเนาะค่ะเนาะพี่น้องเนาะ มื้อนี้วิไลสิพาพี่น้องออกไปท่งออกไปนาเด้อจ้า ข้าวมันงามท่วมหัว สิพาไปตัดใบข้าวถิ่มจ้า เดี๋ยวแบบว่าถ้ามันออกรวงออกหยังได้ มันแก่มันสิล้ม มันสิเกี่ยวยาก พาพี่น้องไปท่งนำกัน โอ้ นี่ตินาป้าตุ้ย แต่ว่าทางบวกนกทา บวกนกทามันไปฮอดโสกิกพุ้นเนาะ ทางนาเก่าพุ้นป้า บ่แม่นนั่นคือดี เอาเป็นหยังไก่ มึงสิให้ตู้ต้มมึงกินติ ไป สองเส้นเลยแม่นบ่ สองเส้นเลย นี่ล่ะพี่น้องจ๋า สภาพทุ่งนา ฝนฟ้าดีเป็นตาหน่าย ฝนฟ้าดี นาขาดกันละยังนาวเนาะพี่น้องเนาะ นาขาดแน่พุ้นนะ ขาดถมโศก ปีหน้าต้องว่ากัน ปีนี้ช้าไปแล้ว ที่สิถมโศก บ่มีปลาข่อนติ หาปลาข่อนดู หมวกกูซักเนาะเฮือ บ่มีปลาแล่นนำน้ำมาติ นี่แหม มึงเฮ็ดจั่งใด เฮ็ดมันจั่งท้อง ข้าวมันท้องแล้วตัว ข้าวมันถอกออก มันนั่นแล้วตัวนี่ ปาด ข้าวอีหยังมางามอุปาอุปาโล คือบ่กำกำไว้ไปให้ควายบัดนี้ เอาเฮ็ดลงซะ เอาถิ่มลงข้างล่างนี่ มันท้อง มันออกฮวงแล้วตัวน่ะบางอัน เป็นข้าวแกง เป็นข้าวนา ให้มันออกก่อน เอา อันนี้มันข้าวหยังซะ ข้าวนาคือบ่มีคันแทกัน มีคันแท ฝนมาเด้นี่ ก็ท้อง ท้องคืออีมันเกี่ยวนี่ อีมันเกี่ยวก็ท้อง บ่เกี่ยวเอาซ้ำนั่น เพราะอันนี้มันออกนี่แหม มันม่านเหลือเกินนี่ นี่มันม่านเหลือเกิน มันม่าน ม่อน ม่อนของ มันม่านเหลือเกิน คนเกี่ยวมันก็ม่าน เห็นบ้านน้องย่างเขาตัด เขาบ่ได้งาม เขาต่ำๆ เตี้ยๆ แล้วเขาย่างเอาเกี่ยว เอาเครื่องตัดหญ้าตัด เขาตัดหญ้า เออ เห็นเป็นบ้านหนองยางของบ้าน เห็นเขาเฮ็ด เอาเกี่ยวเขามาด้วยจ้ะ เอาว่าเอามานำ อยู่รถมีเกี่ยวอันหนึ่งอยู่ ท่านที่สิได้เกี่ยวไปฮอดเคิ่งว่านี่ฝนมาแล้ว อึมครึม อึมครึมมาแล้วฝน เขาอีหยังมางามกระดอกกระเดี้ย จนว่าท่วมหัวเว้ย เขาบ่ทันได้ออก เกี่ยวจนบ่เหลียวเห็นกัน สู้ฮ้องหากันแหน่เด้อ หาเทียมมันหาย แม่วิน ล้มลง ล้มลงหั่น เบาหวานขึ้น เบาหวานขึ้นหากันบ่พ้อ แม่หยังเกี่ยวไปรอบหนึ่งแล้วว่าติ เนาะ หมู่เอาหญ้าให้งัวเนาะ แซ่บปานหยังแล้วนี่ แม่น ผู้เจ้าอยู่ทางใด หาคนบ่พ้อ ได้ยินแต่เสียงปลาจ้อมแจมจ้อมแจม สำหรับมื้อนี้คลิปนี้ วิไลก็พาพี่น้องป้องปายออกมากินลมชมทุ่ง ดูบรรยากาศท้องทุ่งนาบ้านเฮา คนเฮ็ดเวียกก็เฮ็ดเวียกไป คนเดินพากก็เดินพากไป เพื่อสิทำคลิปให้พี่น้องป้องปายได้ชมกัน ถามว่าเฮ็ดเวียกกับเขาหลายบ่ บ่จ้า บ่ได้เวียกได้งานหยังดอกจ้า มายืนฝอยจ้อยๆๆ อยู่นี่ล่ะจ้าพี่น้องขา แต่ว่าก็ซอยเขานิดๆน้อยๆ เท่าที่แฮงวิไลทำได้นะจ้าพี่น้อง สำหรับมื้อนี้ก็ขอบคุณพี่น้องป้องปายสู่ผู้สู่คนที่เป็นกำลังใจให้วิไล พ้อกันใหม่เจอกันใหม่ในคลิปหน้า ขอให้พี่น้องป้องปายอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง คิดหวังสิ่งใดก็ให้สมหวังดังปรารถนา คิดเงินให้ได้เงิน คิดทองให้ได้ทอง อย่าเจ็บอย่าจน ขอบคุณค่ะ